สบายดีจ้า สบายดีพี่น้อง สบายดีพี่น้อง สบายดีสุผู้สุคนค่ะ สวัสดีตอนสายๆ นะคะ หลังจากมาจากหาปลา มาจากหาปลา เราก็มารดต้นไม้กัน จังซี่แหละ หดนะพี่น้อง นั่งไปหดไป เพราะนางเป็นคนหดต้นไม้ นางหดหลาย เข้าสู่ฤดูการรดต้นไม้แล้วจ้า พี่น้องจ้า หดต้นไม้แล้วจ้า เพราะว่า เข้าสู่ฤดูการหดต้นไม้แล้วพี่น้อง ตกสู่ฤดูแล้งแล้ว เฮาก็สิได้รดต้นไม้จังซี่แหละพี่น้อง นั่งเล่นนั่งหัวหดไปให้มันงาม ต้นไม้กะ ส่วนต้นไทรเกาหลีข้างหน้านางก็ตัดแล้วเด้ ตัดแล้ว หดต้นไม้หดไปพี่น้อง กอหน่อไม้ข่อยกำลังใหญ่ กอหน่อไม้กำลังใหญ่ นี่กอหน่อไม้กำลังใหญ่ ส่วนบักหุ่งก็ดกคือเก่าจ้ะ ดก ดก ดกแท้ดกว่า ดกโพดดกโพ ดกกระดอดกกระเดี่ย เดี๋ยวตกแล้งมา เดี๋ยวจักหน่อยต้นไม้นางนะ ต้นไม้นางสิงามกว่าหน้าฝนอีก เพราะว่านางหดน้ำหลาย แล้วก็มันเป็นหน้าที่ต้นไม้งามอยู่แล้วเนาะ เพราะว่าหน้าฝนบางทีน้ำมันหลายโพด มันก็บ่งามเนาะจ้ะ เดี๋ยวสิพาไปดูน้ำตกกันจ้า บรรยากาศก็ดีดีพี่น้องเอ้ย ดีแท้ดีว่า นึกว่า บรรยากาศก็ดีแท้ดีว่า ต้นดอกแก้วมันผลิใบบ่ หมากกะดกดก บ่ บรรยากาศ บรรยากาศบ้านเราจ้าพี่น้อง ครึ้มฟ้าครึ้มฝน พาไปเบิ่งน้ำตก ทั้งน้ำตก ทั้งน้ำพุ ดูปลากัน ดูปลากันจ้า ต้นหมากพร้าวกะกำลังเริ่มใหญ่พี่น้อง เปิดน้ำให้ปลา เปิดน้ำพุให้ปลา ปลาจะได้หายใจ แต่ซุมื้อนี่บ่ค่อยได้เปิดดอก บางมื้อเปิด เปิดมื้อละชั่วโมงพอ เที่ยวบ่ฮอดชั่วโมง พอให้ปลามันได้เล่น เพราะว่าค่าไฟมัน แล้วแต่อารมณ์ ค่าไฟก็เดือนใช้หลายพัดแพง เดือนใช้หน่อยพัด เดือนใช้หลายบ่แพง เดือนใช้แพง จักแล้วแต่อารมณ์ จักจดผิดจดถูกพี่น้องเอ้ย อยากเว้า เดือนนี้ใช้ไฟปกติเดือนนี้ 300,000 เดือนหน้า 700,000 เพราะว่าบางทีโตนสามเท่า เป็นล้านก็มี แล้วแต่อารมณ์ ง่ายโพด เห็นว่าก็ได้ นี่พี่น้อง บักหุ่งก็ยังดกคือเก่าจ้า ลมพัดวงๆ อยู่ป่ามันแห้งดกอยู่ในยอดพี่น้อง มองนี่ อยู่ยอดมันดกๆ พุ่นนี่ ปอ มองนี่ อยู่ยอดนะพี่น้อง พาไปดูน้ำตกก่อน มีปลาด้วยนะคะ บรรยากาศลมหนาวพี่น้องเอ้ย มาเด้อ มาชมวิวบรรยากาศลมหนาว นี่ ปลาก็มี แล้วเปิดน้ำนะ ปลามันไปเล่นนะ กับอยู่หน้าน้ำตกนี่ปลาก็มักเล่น มันเป็นน้ำหมุนเวียน จะพาดูน้ำตกใกล้ๆ นะคะ มีลม เดี๋ยวพาเบิ่งน้ำตกใกล้ๆ บรรยากาศดีคัก เย็นเย็น เพราะว่าหน้านี่ลมมันมาทางพี้แล้วมันเย็นพี่น้อง ลมมาทางพี้ ลมมาทางนี้ แล้วมานั่งเล่นข้างบ้านนี่ก็เย็น สายลมเย็นพัดเป่าหายไป บรรดาดอกไม้ สุขใจ เกษตรสุริยาเด่น หดผักบ่ได้แล้วได้นะพี่น้องเอ้ย เอาหดน้ำหลาย ชื่นใจไปเลยนะคะ มื้ออื่นจังสิเอาอิฐมาอ้อมต้นหมากม่วงสองต้นนี้ แมลงกินบ่วะ มื้อนั้นนางหด อันนางเอายานะมาหด มันยอดมันกำลังแตกเนาะ กำลังขึ้นยอด มันกำลังแตกเป็นต้นใหญ่ อยากเหลือง ปุ๋ยบ่พอบ่ เหลืองนี่ เหลืองยังเหลือง ปุ๋ยบ่พอบ่ อินทผลัม ปีนี้ว่าสิบ่ปลูกผัก เพราะว่าต้นไม้ใหญ่มันเว้นมื้อหดได้เนาะ เพื่อไปหาถ่ายของถ่ายคลิปนำหมู่ ต้นไม้ใหญ่มันเว้นมื้อได้ แต่ว่าต้นไม้น้อยเฮาปลูกผักต้องหดซุมื้อ นี่พี่น้อง ต้นนี้นะงามๆ ใหญ่ไวบ่ เดือนพฤษภาพู้นแหละ จั่งสิครบ 2 ปี แต่ก็ใหญ่ไวเนาะ อันนี้ ปีกว่าๆ ต้นนี้ก็งาม ต้นนี้แฮ่งริมน้ำแฮ่งสิงามแล้วจักหน่อยนี่ มันติดน้ำคัก ติดกับน้ำเลย ต้นนี้ มันริมน้ำส่ำสิงามเลยนี่ เหลืองบ่พอฝุ่นบ่เนาะ ฝนเซาตกแล้ว แยงกะเปื่อยเบิดเลย แยงกะสิได้รื้อถิ่มแล้วแหละ เปื่อยควบๆ ปีนี้ฝั่งคือสิบ่เจือนเขาดอกเนาะ หรือว่าสิเจือนคือเก่าวะ ปลามันดุดมันกะเจือนนะพี่น้อง นี่ มะม่วงต้นนี้แตกแล้ว ดีใจจังเลย ตอนแรกนึกว่ามันสิบ่แตก แตกแล้ว แตกแล้ว ส่วนต้นนี้กะ ต้นนี้เพิ่นมักเป็นหมากตลอดเด้ นี่ ต้นนี้ก็แตกแล้ว โอ้ย มะม่วงข้อยเริ่มแตกยอดแล้ว ดีใจเด้ อยากให้ต้นมันใหญ่ ต้นนี้ก็แตกแล้ว แตกสุดต้นแล้วจ้า แตกกิ่งทุกต้นแล้ว จะว่าสิออกดอกเป็นหมากเลยบ่จัก นี่ แตกยอดแล้วพี่น้องนี่ ต้นมะม่วงนางแตกยอดแล้ว มะม่วงเรากำลังจะโต อันนี้มะม่วงมัน นะ เมื่อวานเนี่ยข้อยตัดต้นไทรเกาหลีงามบ่พี่น้อง ตัดให้มันเป็นกำแพงยาวไปเลยพุ้น งามบ่ ตัดเป็นกำแพง ตัดเป็นกำแพงทางเดิน พอตัดปุ๊บมันสิได้แตกพุ่มเนาะ มันสิได้ พอกิ่งมันหลายๆ มันกัด ใหญ่ซ้า คิดไปคิดมาก็เลยตัดซะ ว่าตัดให้มัน ต้นมันจะได้สัดขึ้น เขียวงามไว เพราะว่าหน้าแล้ง ต้นไม้นางสิเขียวงามคักเด้ เพราะนาง มันสิ นางหดน้ำหลาย นี่ ต้นหมากกะทันก็กำลังงาม หมากอันนี้ก็กำลังจะได้กินจ้ะ นี่ลูกเบ้อเร่อเลย ลูกใหญ่เลย อันนี้มันหล่นเมื่อวาน ลูกส่ำนี้โหมมได้แล้วมั้งเนี่ย ไปโหมม ต้นหมากทันก็เป็นหมากเบิดเลยเด้อพี่น้องเอ้ย ใส่เบิ่งหมากกะทันนี่ดกๆ ได้ ถ้าเบิ่งว่าหมากมันสิใหญ่ส่ำใด หมากแล้วดกๆ นี่ ใส่เบิ่งหมากมันพี่น้องเนี่ย เป็นพั่ว เป็นพั่ว ดกขนาด เป็นปุ่ม เป็นปุ่ม เป็นปุ่มอยู่ เพี้ยอยากกินเนาะ คันเป็นเขาเจ้าดูแลสวนอีหลี เพี้ยเขาเด็ดออกเด้อ แล้วเอากรรไกรมาเด็ดเพี้ย ตัดเพี้ยถิ่มก่อน มันมีหนาม เพี้ยกินยอดแล้ว มันในหมากมันนะ ถ้าเบิ่งมันสิใหญ่ส่ำใด เป็นหมากกะทันหยัง มันเนี่ยความดกนะ ต้นอันนี้ก็กำลังงาม นี่ตัวมันขึ้นใหม่นี่สิงามพี่น้อง นี่ ตัวนี้ก็พุ่มใหญ่ นี่ พุ่มใหญ่คักอีหลี ต้นหนาหมู่เนาะ ต้นหนาหมู่ หญ้า พุ่มงามอีหลีต้นนี้นะ นะคักๆ กำแพงชั้นสองเรา นี่ ต้นนี้ กำแพงชั้นสอง ตอนนั้นเฮ็ดไฟแล้วไปเอาต้นนี้ออกตากแดดตายซ้ำนี่ บรรยากาศบ้านเรา ตายซ้ำ มันถืกแดดตอนนะ ตอนเขาเฮ็ดไฟ ลืมสังเกตนะ บรรยากาศลมหนาว พี่น้องเอ้ย ซักผ้า อันนี้ข้างในบ้านเรา เสร็จยังกินได้มื้อนี้ ฝากบรรยากาศไว้ส่ำนี้เด้อจ้ะพี่น้อง ขอบคุณทุกคนที่ยังติดตามจ้า ขอบคุณหลายๆ จ้ะ มีขาง เกาะขางนี่ออกมาก็สบาย เพื่อมีบ่อนเก็บของ เก็บของ สะดวกสบาย เฮือนกะโล่งบัดนี้ เฮือนกะโล่งโล่ง เนาะ เป็นโล่งๆ จะได้ตัดพุ่มอีกแล้ว แตกยอดออกมาไกลเติบแล้วนี่ โอเค พี่น้อง ฝากบรรยากาศไว้ส่ำนี้เด้อ ขอบคุณทุกคนที่ยังติดตามเด้อจ้า สบายดีเด้อ